위험성 평가 체크리스트 가상체험 프로그램 건설업 편. 여러분은 위험성 평가 제도에 대해 알고 계신가요? 아마 처음 들어보신 분들도 있을 테고 이미 매년 위험성 평가를 실시하고 계신 사업장도 있으실 겁니다. 앞서 가상체험 내용에서는 10개 업종에 대한 위험성 평가의 필요성과 실시 방법 등을 알아보았습니다. 이번에는 사업장에서 위험성 평가 실시를 돕고자 구축한 위험성 평가 지원 시스템에 추가된 위험성 평가 체크리스트가 무엇이며 어떻게 활용하는지를 사례 중심으로 알아보고 설명드리도록 하겠습니다. 이제부터 본 내용에 대해 설명을 진행하게 될 안젤리를 소개하겠습니다. 함께 만나볼까요? 안녕하세요, 여러분. 위험성 평가 체크리스트 방법 가상체험 공간에 오신 것을 환영합니다. 저는 앞으로 약 15분 동안 위험성 평가 제도와 함께 위험성 평가 실시 방법에 대해 이해하고 적용 사례를 통해 위험성 평가 실시 방법 등을 알아보는 시간을 여러분과 함께할 안젤리입니다. 쉽고 흥미로운 스토리로 전개될 교육 내용은 다음과 같이 스텝 1, 체크리스트 소개, 스텝 2, 체크리스트 만들기, 스텝 3, 위험성 평가 실시, 스텝 4, 마무리하기입니다. 참고로 원활한 학습을 위해서는 헤드폰 또는 스피커가 준비되어야 합니다. 지금 제 목소리가 잘 들리신다면 스타트 버튼을 클릭하여 교육을 시작하세요. 위험성 평가 실시 방법으로 기존의 위험성 평가 방법 외에 체크리스트 방법이 2015년 개발되어 추가되었습니다. 체크리스트 방법은 규모가 작은 사업장이나 작업 형태에 따라서 적용할 수 있는 방법으로 유해 위험 요인 대상이 많지 않은 경우에 적합하며 공정이 많거나 유해 위험 요인 대상이 많은 경우에는 기존의 위험성 평가 방법이 적합할 수 있습니다. 또한 체크리스트 방법은 업종, 공종, 작업별로 790여 개의 리스트를 비롯하여 220여 개의 설비와 50여 개의 유해 인자 등 전부 1063개에 대한 체크리스트 모델을 담고 있습니다. 이번 사례를 통해 체크리스트 방법으로 유해 위험 요인을 파악하는 방법과 위험성 평가 지원 시스템 클라스를 통한 위험성 평가 진행 방법에 대해 설명드리겠습니다. 첫 번째 공종은 철골 작업으로 빌딩이나 이와 유사한 시설물에 대한 건설을 위한 철구 조물의 조립 및 설치에 관한 공사이고, 두 번째 공종은 콘크리트 작업으로 바닥이나 건물의 형태를 잡아주는 구조물에 거푸집 등으로 시멘트를 채워 굳혀 형태를 만드는 것입니다. 세 번째 공종은 조적, 미장 등 견출 작업으로 몰타를 사용하여 벽돌, 블록, 석재를 쌓고 미장과 견출하는 것으로 마감 공사의 시작이 되는 주요한 공종의 하나입니다. 세 가지 사례 중 여러분이 보시고자 하는 공종의 스타트 버튼을 클릭하세요. 최 대리, 이제 몇몇 작업들만 마무리하면 되겠군. 오늘 조적 작업부터 미장 작업 등까지 위험성 평가를 진행한다는 얘기는 알고 있겠지? 많은 협조 바라네. 네, 알겠습니다. 마침 조적 및 미장 작업에 사용하게 될 자재들이 입고되어 있어서요. 자재 입고 단계부터 위험성 평가를 진행하면 될 것 같습니다. 최 대리. 건설기계 장비 작업 계획서는 준비하고 입고 진행하고 있는 건가? 따로 안 보여서 작업 계획서 대신 일반 주의사항이 적힌 지침서만 갖고 왔습니다. 그렇게 진행하다 보면 사고로 이어질 수 있으니까 제대로 준비해서 일을 진행하라고. 네, 알겠습니다. 그리고 자재 반입 및 운반 작업 시에는 만일을 위해 지금처럼 유도자를 꼭 배치하도록 하게. 네, 명심하겠습니다. 그럼 본격적으로 조적 작업 현장으로 가볼까? 최 대리, 조적 시공할 때 보면 자재를 비계 위에 올려놓고 작업을 하는데 그 부분들에 대한 유해 위험 요인도 잘 챙겨야겠어. 네, 맞습니다. 적재된 자재가 전도의 위험은 없는지도 잘 확인해야겠습니다. 뿐만 아니라 목재 비계를 사용하고 있어서 더 위험해 보이는군. 안전사고 예방에 각별히 주의하라고.
네, 알겠습니다. 자, 그럼 아래층 미장 작업으로 내려가 볼까? 최 대리, 여기는 좀 어두운 것 같군. 실내 조명을 좀 더 확보하도록 해주게. 네, 알겠습니다. 단장님, 미장 작업 시 사용되는 시멘트 몰탈 비빔용 기계는 누전 위험이 없는지도 확인이 필요해 보입니다. 그렇지, 좋은 지적이야. 그리고 자네는 나가면서 외벽 견출 작업 중 달비계 로프 고정 조치가 적절한지 꼭 체크하도록 하게. 네, 알겠습니다. 그럼 정리되는 대로 위험성 평가를 실시할 수 있도록 준비하겠습니다. 그럼 작업장의 안전을 위해 수고해주게. 지금까지 사업장에서 유해 위험 요인들을 파악하는 모습을 보셨습니다. 최 대리님께서 작성하신 위험성 평가 체크리스트는 다음과 같습니다. 이제 저와 함께 사업장에서 파악된 유해 위험 요인들을 위험성 평가 지원 시스템을 통해 위험성 평가 과정을 진행해 보겠습니다. 인터넷 주소창에 class.cosa.or.kr이라고 입력하여 접속하시거나 안전보건공단 홈페이지 우측 하단에 위험성 평가 배너를 클릭하시면 위험성 평가 지원 시스템 사이트로 이동할 수 있습니다. 사업장 아이디로 로그인하신 후 위험성 평가 실시로 이동합니다. 위험성 평가 방법 선택에서 위험성 평가 방법과 체크리스트 방법을 선택할 수 있으며 체크리스트 방법을 클릭하여 이동합니다. 이제 사례로 보신 사업장에 대해서 체크리스트 방법을 통한 위험성 평가 실시를 적용해 보겠습니다. 먼저 업종, 공종 작업 형태에서 사업장에 적합한 대상을 선택합니다. 리스트에서 직접 찾거나 관련 키워드를 검색하여 체크리스트 대상을 선택하면 됩니다. 사례와 같이 미장이라는 키워드를 입력하시면 관련 대상 목록들로만 조회됩니다. 공종에서 조적, 미장 및 견출 작업을 선택하여 진행해 보겠습니다. 그 이외에 설비 또는 유해 인자에 대해서 추가할 대상이 있는 경우에는 추가로 선택해 주시면 됩니다. 화면에 조적, 미장 및 견출 작업에 대한 모델을 선택한 후 불러온 유해 위험 요인과 조사한 유해 위험 요인을 비교하면서 입력해 주시면 됩니다. 불러온 유해 위험 요인 중 해당되지 않는 경우는 우측 체크박스를 선택한 후 삭제 버튼을 클릭하여 삭제하고 새로 입력하게 되는 유해 위험 요인은 직접 입력한 후 추가 버튼을 클릭하면 항목이 추가됩니다. 유해 위험 요인들에 대한 항목 입력이 수정되었다면 저장 버튼을 클릭한 후 다음 단계를 눌러 다음 페이지로 이동합니다. 이번 단계에서는 이전 단계에서 입력한 유해 위험 요인들에 대한 위험성 추정을 하게 되며 그에 따라 적정한지 아니면 보완해야 할지를 선택하게 됩니다. 위험성 추정은 빈도를 나타내는 가능성과 강도를 나타내는 중대성으로 계산하며 3곱하기3 평가 척도를 사용하게 됩니다. 위험성 수준이 가능성과 중대성을 조합하여 1에서 2까지는 현 상태 유지가 가능한 낮음으로 3에서 4는 개선이 필요한 보통으로 6에서 9는 즉시 개선이 필요한 높음으로 결정됩니다. 평가 척도에 대한 안내는 우측 하단의 위험성 평가 척도 버튼을 클릭하여 살펴보세요. 자, 그럼 최 대리님이 사례의 위험성 추정하는 모습을 함께 보시죠. 운반용 건설 기계의 위험성 평가가 미흡하여 가능성은 중으로 보고 중량물 운반이 많으니까 중대성도 2로 추정하면 위험성은 보통이 되는군. 보완을 위해 작업 전 장비 작업 계획서 및 위험성 평가표 대책 상태 확인으로 감소 대책을 세워주고 개선 예정일과 담당자를 입력하면 되겠는걸? 두 번째 운반 작업 중 다른 공정과 간섭 효과는 중량물인 자재가 많다 보니 가능성을 2로 하고 사고 발생 시 부상이 예상되니까 중대성도 2로 추정하면 위험성이 보통이 되네. 보완을 위해 작업 반경 내 출입 금지 조치 및 타 작업 공정 확인을 감소 대책으로 수립하고 개선 예정일과 담당자를 입력하면 되는군. 자재 반입 및 운반 작업 시 현장에 유도자를 배치하였으니까
가능성은 1로 하고 사고 발생 시 부상이 예상되니까 중대성은 2로 하면 위험성은 낮으니까 적정으로 선택하면 되겠네. 잘 보셨나요? 이렇게 앞 단계에서 입력한 유해 위험 요인들에 대한 위험성을 추정하고 그 위험성이 보통이거나 높은 경우라면 위험성 결정은 보완으로 결정하게 됩니다. 그리고 그에 따른 감소 대책과 개선 예정일, 담당자를 입력해 주시면 됩니다. 자, 그럼 조적, 미장 및 견출 작업장에서 실시한 위험성 평가의 전체 체크리스트 내용과 위험성 결정, 그리고 감소 대책 등이 어떻게 수립되었는지 알아볼까요? 모든 유해 위험 요인에 대한 위험성 추정과 결정이 모두 끝나고 보완이 필요한 사항에 대하여 위험성 감소 대책과 개선 예정일, 담당자를 기입한 후 저장 버튼을 눌러줍니다. 위험성 평가 실시 내용에 대한 인쇄나 파일 저장 등을 원하시는 경우는 평가 결과 보기로 이동 버튼을 눌러 결과창으로 이동하게 됩니다. 결과창에서는 위험성 평가 실시 내용을 등록하거나 제출할 수 있으며 인쇄 또는 엑셀 다운로드를 할 수 있습니다. 이상으로 체크리스트 방법을 통한 위험성 평가 실시 과정을 진행해 봤습니다. 사례의 사업장 내용은 설정된 유해 위험 요인과 그에 대한 가상의 위험성 추정 및 감소 대책들로 임의로 설정한 내용이며 참고용임을 알려드립니다. 보다 자세한 내용들은 위험성 평가 지원 시스템 사이트에 접속하셔서 직접 확인하신 후 자신의 사업장에 맞는 모델을 활용해 보시기 바랍니다. 다른 사례들을 알아보기 원하시면 해당 사례의 스타트 버튼을 클릭하시고 원하시지 않을 경우에는 우측 하단의 다음 버튼을 눌러주세요. 여러분, 앞서 위험성 평가 사례는 잘 보셨나요? 이제부터는 위험성 평가 제도란 무엇인지 여러분께 정리해드리는 시간을 갖도록 하겠습니다. 위험성 평가란 사업장에서 발생할 수 있는 유해, 위험 요인을 파악하여 유해 위험 요인이 사고 또는 질병으로 이어질 수 있는 가능성과 중대성을 추정하고 그 위험의 크기에 따라 관리 우선순위를 결정한 다음 위험의 제거 또는 감소 대책을 검토하고 실행하는 일련의 과정으로서 사업장의 안전보건 조치 의무가 있는 사업주가 주체가 되어 모든 유해, 위험 요인을 파악 및 평가하여 개선하고 재검토하는 순환 과정을 반복적 체계적으로 시행하는 제도입니다. 자, 그럼 위험성 평가 실행을 위한 기본 절차를 자세히 살펴보도록 하겠습니다. 1단계는 평가 대상의 선정 등 사전 준비, 2단계는 근로자의 작업과 관계되는 유해, 위험 요인의 파악, 3단계는 파악된 유해, 위험 요인별 위험성의 추정, 4단계는 추정한 위험성이 허용 가능한 위험성인지 여부의 결정, 5단계는 위험성 감소 대책의 수립 및 실행, 6단계는 위험성 평가 실시 내용 및 결과에 관한 기록 절차로 구성됩니다. 각 단계를 클릭하여 세부 내용을 살펴보세요. 위험성 평가를 효과적으로 실시하기 위하여 사전 준비 단계에서는 실시의 목적 및 방법, 실시 담당자 및 책임자의 역할, 실시 연간 계획 및 시기, 실시의 주지 방법, 실시상의 유의사항 등의 사항이 포함된 실시 계획서를 작성하셔야 합니다. 다음은 유해 위험 요인 파악 단계로서 사업주는 유해 위험 요인을 파악할 때 업종, 규모 등 사업장 실정에 맞는 순회 점검에 의한 방법, 청취 조사에 의한 방법, 안전보건 자료에 의한 방법, 안전보건 체크리스트에 의한 방법 및 그 밖의 사업장의 특성에 적합한 방법에 따라 어느 하나 이상의 방법을 사용하셔야 합니다.
그리고 위험성 추정은 유해 위험 요인을 파악하여 사업장 특성에 따라 부상 또는 질병으로 이어질 수 있는 가능성 및 중대성의 크기를 이용하여 위험성을 추정합니다. 다음으로 유해 위험 요인별 위험성의 추정 결과와 자체적으로 설정한 허용 가능한 위험성의 기준을 비교하여 해당 유해 위험 요인별 위험성의 크기가 허용 가능한지 여부를 판단하여야 합니다. 따라서 허용 가능한 위험성의 기준은 위험성 결정을 하기 전에 사업장 자체적으로 설정해 두어야 합니다. 위험성 감소 대책 수립 및 실행은 위험성을 정한 결과 허용 가능한 위험성이 아니라고 판단되는 경우에는 위험성의 크기, 영향을 받는 근로자 수를 고려하여 위험성 감소를 위한 대책을 수립하여 실행하여야 합니다. 이 경우 법령에서 정하는 사항과 그 밖의 근로자의 위험 또는 건강 장애를 방지하기 위하여 필요한 조치를 반영하여야 합니다. 마지막으로 위험성 평가를 실시한 경우에는 실시 내용 및 결과를 기록하여야 합니다. 참고로 위험성 평가는 최초 평가 및 정기 평가, 수시 평가로 구분하여 실시하여야 하며 이 경우 최초 평가 및 정기 평가는 전체 작업을 대상으로 합니다. 정기 평가의 경우 최초 평가 후 매년 정기적으로 실시하고 수시 평가는 위험성 평가를 실시할 요인이 발생할 때 수행해야 합니다. 이때 수시 평가는 다음과 같이 건설물의 신설, 이전, 변경 또는 해체 시, 기계, 기구, 설비, 원재료 등의 신규 도입 또는 변경 시, 건설물, 기계, 기구, 설비 등의 정비 또는 보수 시, 작업 방법 또는 작업 절차의 신규 도입 및 변경 시, 중대 산업사고 또는 산업재해 발생 시, 그 밖에 사업주가 필요하다고 판단한 경우에 실시해야 합니다. 자, 여러분, 이제 위험성 평가 제도에 대해 잘 이해가 되셨나요? 위험성 평가 제도는 사업주가 스스로 사업장의 유해, 위험 요인을 찾아내어 위험성을 제거하거나 낮추기 위해 개선 대책을 수립하고 실행하는 체계화된 산재 예방 활동입니다. 정부에서는 소개해드린 위험성 평가 제도의 활성화를 위하여 100인 미만 소규모 사업장을 대상으로 위험성 평가 인정 제도를 운영하고 있습니다. 소규모 사업장이 위험성 평가 인정을 받는 경우 정부 감독 유예, 클린 사업장 조성 지원금의 보조금 추가 지원, 정부 포상 우선 추천, 산재보험료 감면 등의 혜택이 주어집니다. 위험성 평가 인정과 관련하여 보다 자세한 사항은 위험성 평가 지원 시스템 크라스의 위험성 평가 안내를 확인하여 주십시오. 그럼 이상으로 위험성 평가 체크리스트 교육을 마치도록 하겠습니다. 여러분 감사합니다.